ওরে বউটায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। বউটায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। কিতা কইলা তুমি? তুমি কিতা কইলা? যেটা হাছা ইটা তো কইছি। কিতা কইছে তোমারে আমার মা, আমার দাদি, এ? তে তোমার সাথে আমার সংসার করার দরকার নাই, আমার মা, আমার দাদি ধরি যাইয়া। এই, হ্যালো। এই, তোর মা, আচ্ছা, তোর মা কেমনে আমার মারে কইলো সিনালের ঘরে সিনাল? আচ্ছা, তোমার মা তো অত বালা। তোমার মা কেমনে আমার মারে অতিনের ঘরে অতিন ডাকে? হ্যাঁ? তখন ইতা তুই মাইনষরে কইতে নিতে? আমি মাইনষরে কইতাম কি লিগা? তুমি তো উনাইতাছো ইতা। আমি একলা উনাইতাছি, তুই যে আমারে আরো বেশি উনাইতাছ। তুমি উনাইবা, আর আমি উনাইতাম না, এর জানা তো অধিকার নাই, তোমার মা যে কত বালা। তোর দাদি যে জাত, তোর মা না অইছে জাত। কিতা কইলা? আর তুই তো আরে জ্বালা বাইরে আ। আমার দাদি আর আমার মা তো খারাপ। এক কাম করো, আমার হাবিনে টেকা লাগতে লাও, আমি যাইগা। সর্বনাশ করছি রে। এ হাবিন জানি কত আছিন? কেরে, মনো নাই? 5 লাখ টেকা হাবিন দিয়া যে আমারে বিয়া করছিলা। আমারে বেচলো তো 5 লাখ টেকা কিনতো না বন্ধু বেটায়। এ হাবিনের টেকা কই থেকে দিমু অঙ্কা? এ সোনালি। ওইছে, এখানে বাইর করো না। তোমার নাটক, কতদিনে আমার তোমার নাটক বুঝার শেষ নাই, বুঝছো? বুঝতে হইলে তো বাইর করে লাও। আর নাটক চলতো না, হাবিনের 5 লাখ টেকা দিলাও, আমি বাপের বাড়ি যাইয়া। তোরে তো আমি জীবনে ছাড়তাম না বে। কেন ছাড়তো না? ওখান টেকা না। আচ্ছা, তুমি না আমারে বিয়া করছিলা। এই সময় ভাবলা না, যখন ছাড়ি ছাড়ি এই 5 লাখ টেকা কেমনে দিবা? তে আবার বিয়া করছিলা কি লিগা? বিয়া তো করছিলাম সুন্দর দেখি, আমি কইলাম তো জীবনে ছাড়তাম না। এর লাগি নে 5 লাখ আর 10 লাখ অইলে কিতা আমার অসুবিধা আছে নি তে? ও তুই যদি ছাড়তা না, তাইলে আবার কাইজ্জা করো কি লিগা? আবার কও কি লিগা আমার মা আর আমার দাদি খারাপ? কাইজ্জা করি না বে, তোর সাথে ঢং এর না করি। ঢং করে? ওই। তোমার ঢং দেখতে দেখতে ওই অত জাগাত আইছি, বুঝছো না? সারাটা জীবন পরে তোমার ঢংই দেখতাছি। আচ্ছা, ভালা কথা, ঢং যখন, তে বাদ দেও, ফালানো লাগতো না, আর 5 লাখ টেকা হাবিরও দেওয়া লাগতো না। এক কাম করো, ওই আমার দাদি আজকে আইতো, আসলে তো যাই দাদিরে লই আও। দেখো, বিয়া করলাম তোরে, দাদিরে কেনে আনতাম কেন? ইলা বুড়া বিড়ি, ইলা কইতাছে আমার দ্বারা থাকতো, আর ইলা দ্বারা তুই বড় হইছিস, শুরু থেকে বড় হইছিস ইলার দ্বারা। অনিলা কইতাছে, ইলা আমার দ্বারা কদিন থাকতো। তুই ইলা থাকবো তোর দ্বারা না, আমি তার মধ্যে বুঝি বুঝতাছি না।